อุดรมินใจเหรอโอ้วันช่างไงพ้องจ้ะตาส้มจะมีชุมนติงมาบ้องชุมไอ้แห่งเจนมาไปคางสกแน่เลยคางแครอุดรมินใจจ้ะเลยยำชุมว่าประจันนะยำมาไปคางอุดรมินใจนะสกบันเตียมปันสกบันเตียมปันคอมเบ้พุ่มโปจ้ะพุ่มโปจ้ะพุ่มโปจ้ะคอมเบ้สกบันเตียมปันคางอุดรมินใจให้บ้องเจอมาตั้งวิทมามั้ยจิกิมบดอมินใจยมกรอบมามาซ้อมมั้ยมา5 8ตรักมาดอกกระปงตลาดมา9ยมจิไอ้แกลานกรอบจิมาโตวิบาจ๊ะโอ้ยใจจิมาโตคนไอ้นั่นใจแกให้จักสร้างออแมนเตออ11ลิตรแต่ลอยยมมีแต่7ลิตรแต่4ลิตรคือบ้านได้การบริจาคเนี่ยนะแกเนี่ยบริจาคเอามัดเพชรได้ถลอกสควอชคณิกะไว้มะเนี่ย10,000มะเนี่ย10,000มาเอาไว้ได้สายญมรงอัจจติทอคลั่งจังเฮยบันจิกปัดปัดเพียนเอาไว้ช่วยคราวปีถ้าพิการมันติมันตวยนึงหากันจบได้ภญาเอาญมหอบตามផ្លូវจังสมอคุณจ้อได้บงคําชียมกัดมักบันน่ะเคยจิมอเตอร์อดพร้อมจิลานจิไอจังนะบงบ่ឆ្ងាយตั้งเพียดอมมีใจจิมอเตอร์งี้นะจิลังหึงขนองหึงจิแก้อ้อจ้าអឺតែខ្ញុំអត់មានលុយជីឡានទី1ទី2សំបីតម៉ូតូនឹងក៏ខ្ញុំខ្ចីគេដែរចាណាគេបងគេចាត់បានម៉េចអឺមិត្តភក្តិខ្ញុំហើយទូរស័ព្ទក៏ខ្ញុំខ្ចីគេដោយសារខ្ញុំរងអយុត្តិធម៌ពេកចាំមានគេប្រាប់បងខ្ចីមកនឹងបងប្រាប់គេថាមកអំពេញអត់គេឲ្យមក ABC ឲ្យមកដោះស្រាយរឿងអូតាមការក៏បានមក ABC ក៏បានមកហងមាសក៏បានស្ថាប័នណាក៏ដែរឲ្យទៅជួយខ្ញុំបានឲ្យរួចផុតពីការចោទប្រកាន់និងទលាក់កំហុសរឿងអីគេបងគេចោតប្រកាន់រឿងអីគេជាដំបងខ្ញុំសំខាន់តែដល់ភ័យតោះដល់កូនប្រុសកូនស្រីខ្ញុំដែលមានម្ដាយដល់ថោកទីមដែលមានម្ដាយមិនអាចបំពេញតួនាទីជាម្ដាយបានខំចិញ្ចឹមតាំងពីកូនបាត់ចឹងក្រហមរហូតដល់ពេញកូនប្រុសមានការងារធ្វើកូនស្រីពេញកំមម្ដាយបានចោតចោតផ្ទះមូលហេតុម្ដាយមានជំងឺ depression កម្រិតធ្ងន់ដល់ម៉ែមិនចាញ់ម៉ែក៏មិនជាហើយអាស័យឋានផ្ទះប៉ិតប្រកបខ្ញុំគឺនៅចំចៅបោសានជ័យគឺភូមិប្រៃទាមានន័យថាកាប៉ាត់រងថ្ងៃនោះបងនៅចំចៅតែខ្ញុំនៅដល់មានជ័យនៅដល់មានជ័យតែខ្ញុំចេញពីចំចៅទៅខ្ញុំទុកផ្ទះឲ្យចេញទៅយូរនៅបង4ឆ្នាំហើយអខ្ញុំទុកផ្ទះឲ្យអតីតស្វាមីខ្ញុំនៅជាមួយកូនចាជាមួយកូនជាមួយម្ដាយក្មេងដែលមានការសម្របសម្រួលថាឲ្យខ្ញុំនៅខ្ញុំអត់ទី1ខ្ញុំអត់ជាអត់ជាសោះហើយគេស្មាមីខ្ញុំក៏តែងបោះពាក្យថាឈឺយូរហើយមិនក៏មិនងាប់ខ្ញុំរត់តបាក់ទឹកចិត្តហើយខ្ញុំក៏ពិគ្រោះមួយពេទ្យថាបើសិនប្រាប់ពេទ្យពេទ្យថាបើសិនជាខ្ញុំនៅតែអញ្ចឹងមិនអាចរស់ទេអញ្ចឹងជម្រើសមានតែពីរទី1គឺបើខ្ញុំមានលុយទៅសមុទ្រចុះតែអ្វីដែលខ្ញុំចូលចាត់បើអត់លុយហើយទៅនៅតាមជនបទស្រុកស្រែចំការកន្លែងណាក៏ដោយតែខ្ញុំចង់នៅអញ្ចឹងខ្ញុំក៏ត្រឹះនៅថ្មកោលជាស្រុកកំណើតរបស់ខ្ញុំតែក្រោយមកខ្ញុំក៏ចេញពីថ្មកោលទៅឧត្តរមានជ័យឧត្តរមានជ័យហ្នឹងដីផ្ទាល់ខ្លួនឬក៏នៅជាមួយសាច់ញាតិខ្ញុំនៅជាមួយអ្នកស្គាល់ដូចថាបាញ់និយាយទៅខ្ញុំលែងលះមួយស្វាមីខ្ញុំក្រោយមកបាន2ឆ្នាំខ្ញុំក៏ស្គាល់គាត់ម្នាក់ទៀតតែមិនមែនលក្ខណៈថាដតថ្នាក់រៀបការឬភ្ជាប់ពាក្យអីទេគ្រាន់តែជាការស្រឡាញ់សិនចាចាហើយអញ្ចឹងក៏ទៅនៅជាមួយគេនៅឧត្តរមានជ័យហ្នឹងទៅចាខ្ញុំនៅនោះខ្ញុំជំងឺបាក់ទឹកចិត្តខ្ញុំឈប់លេបថ្នាំ2ឆ្នាំហើយអញ្ចឹងយើងក៏ស្រួលចិត្តវិញចាខ្ញុំស្រួលចិត្តអូដែលសាថាអ្នកក្រោយគាត់មើលការខុសត្រូវបានល្អឬក៏គាត់ចង់មានន័យថាខ្ញុំអត់ដឹងថាម៉េចដែរដែលខ្ញុំទៅនឹងខ្ញុំធូរច្រើនខ្ញុំធូរដាច់រហូតបដាអត់លេបថ្នាំទេហើយខ្ញុំក៏ធ្លាប់កាន់ឈឺច្រត់ដែរពេលដែលខ្ញុំនៅទីខ្ញុំកាន់7 6ខែតែឥឡូវខ្ញុំឈប់កាន់ហើយខ្ញុំរឹងមាំបានខ្ញុំរស់នៅម្នាក់ឯងបានអញ្ចឹងចាចឹងគឺបានន័យថាបងច្បងសុំទោសកូនសិនចាខ្ញុំដំបងធ្លាប់ជួបកូននេះធ្លាប់ជួបមកកូននេះកូនប្រុសកូនស្រីខ្ញុំកូនកំមុំនេះកូនអាយុ13ឆ្នាំនេះកូនកំឡោះដែលធ្វើការនៅស្ថាប័នមួយឪពុកគេរៀងអត់ឲ្យជួបទេអត់ហ្មងអ្ហ៎បងណាណាបងនៅចំចៅនឹងណាណាវិញនៅភូមិអីគេភូមិព្រៃទាសង្កាត់ចំចៅខណ្ឌបោសិនជ័យហើយចំចៅ3ឯងចំចៅ3បងណែនេះខ្ញុំអត់ច្បាស់ទៅទីម៉ានទេតែដូចខាងចៅព្រៃទានោះដូចជាចំចៅទី3កូនឈ្មោះអីកូនទី1កូនប្រុសកូនប្រុសទី1ឈ្មោះសាវតដេវីតរៀនចប់បានធ្វើការហើយចុះកូនប្រុសទី2អកូនស្រីទី2សាវតអេនជូលីរៀនទី6សាវតអេនជូលីអញ្ចឹងប៉ាគេឈ្មោះសាវតប៉ាគេឈ្មោះសំអានសាវតសំអានសាវតចា៎ហើយកូនប៉ៅកូនស្រីប៉ៅជួប
ไงจังกร้อยไงติดดับปีใครประมุ่ยฉันนำปีปอนมาไพ่ใบไปได้อปกเกปรามเปิดหางแซมมาเลยขยมประมุ่ยได้รอสำหรับก้อนใส่ไปปรับเธอแม่รถก้อนบางทีไอรถแต่นังยมแข่งบ้องแต่ดอมมินใจอยู่ไอ้ตาไม่กลับบ้านเลยยมแต่เลือดดอมมินใจมูลเฮ็ดการไปฉันนำปีปอนมาไพ่ปีแข่ดิจิแข่ปีมันนังแข่ใบนังยมพลังข้างก้นยมนังปากแกก็สำหรับขณีธาแม่จังแมนมาโตมวยกวัดยมจอดเต้ยมมินเตียนในจอมจ่านึงคือยมอัดบ้านยอดเต้ใช่แต่มินชั่วบองนั่นจ้าชั่วยมชั่วยมมาจับพลังไปเนี่ยครูซาจังยอดบ้านยอดเต้ยมก็ตกเตียนนึงเอาอย่าเต้ตัดสวามไม่มาไทยมวยก้นหายก็ยมแต่บ้องบ้านทัวริคัตเต้ไอ้ยังอัดเต้ทอมันอาจ้าได้ใจมาบองบ้องมินสะบัดอภิปิมวยไปได้ยังมินมินมินเอาตอมันเองเลยดักติดได้ซากวัดประทับเราเส้นมาย่อมตนาตาเต้ก็ไอแต่ย่อมโยกโอนจังไอตาสเวรมาสลักนั่งกวาดให้กวาดจองไงหน้ากับบ้านได้เฮ้ยบ้านเส้นเชียกวาดมันอาจจะเรื่อยเรื่อยย่อมเตะได้ซะปัญหาไปคลาสมาได้กวาดก็เมียนจำไหนรวมคลาสได้แต่คนไทยย่อมอัดบ้านคังประกันไอกวาดเตะสมาโตกวาดก็มันเลยจังเนี่ยเธอบ้านได้จังนะจังยมอัดเปียปอนไอ้ซ้อมอัดเปียปอนมือกวาดได้ซากวาดเจียมอะไรขมิ้นให้กวาดกวาดเจียมมันเลยจ้าจังยังซ้อมขันเตะอภัยโตตะกอนบาซันมีนกมหอเขาจะโกงจังยมซ้อมตรำหลับแท้กวาดมันสลังขยมเตะคือกวาดสลังตะกรัวซาสลังกวาดมันได้ตามยมหายหมดละหายได้ขยมแรงกวาดได้จัดปัดได้เจ้าจังตีมวยกวาดมีนตำรับอักระมวยกวาดมันใจพักมันใจจุ่มมันใจแรงหลบไปตายตำรับกวาดเจียประกันเลยบัดสันยมตรากาแต่งอาตนอมก็กวาดตรากาตัวแต่งยมได้ยมปะปะปะปันนะยมมันได้เห็นปราบปองปอนแต่ได้ยมจังมันไอ้ยมตายได้ปราบปอนปอนแท้เนี่ยแต่ได้หายตามส่งตะเกยยมเชื่อจับนะแล้วได้ยมทะเลปัดจอบองทุกกาไอ้ได้มันไปในเรียบกายยมเนี่ยร้องจับจะดับไปเรียบกายหายร้องจับแล้วจะดับไปขอยมาเตี้ยทัดไอ้วันถอยส่งเลยปะได้จะยังอัดจ่ายยมเอ้ยทะการ้องจับจังจ้าย่อมเถกากันนึงประคายปะได้ย่อมกวาดใบเราจังย่อมเถื่อบานตาหกสับมังทลายเตี้ยพองเป็นห้าหกพองจ้าตักดักก็ก้นเตี้ยอันนั้นปีมนต์อยู่หายแต่ขอยมาเตี้ยปีมนต์ใครมาย่อมก็สมรจัดซ้อมเลยบ้านลูกไอ้บังคะบ้านประคายคลังซ้อมมาแล้วหกเต็งเตี้ยปีเนี่ยกวาดนึงมาเมินเปิดปอนมาเมินมาปอนเปิดเลยจำนวนนึงฉันนั่งปีปอนดับมวยจ้าจ้าให้ดับไปให้ก็บ้องได้ซาแต่กวาดอัดจังไอ้ฮักกันลอยแต่บ้องก็จับจังไปกวาดจับกันลอยยัยรู้ยิ้มสว่างแต่กวาดมีนใส่ยัยตาบ้องเต้อ่อนจับกันลอยให้เรื่องไหนมันกวนยัยไปได้กวาดรวมดำในกวาดจะถอดรูปตกยิ่งปรับมาเลิกจะมาเลิกจะไปเลิกมันนั่งตาประมาณร้อยคลิปเต้จังไห้ยิ้มส่งมันจอมขยิมจับจังได้เลยบุญมันเลยขมายกวาดแต่บ้องกวาดอัดเชียบานยิ้มเต้บุญชนะใบชนะกวาดท้าไอ้มาโตบ้องรำลอยแต่ยิ้มมาเครื่องควักหางติดตัวได้ซายิ้มก็ทรัพย์ชื่นจังควักฮาติดตัวเอาไว้ได้กวาดช่วยบ้านกวาดหนึ่งช่วยยมแต่ตีบังพัดมาโตบ้านตะปีคายกวาดแทนยมนึกกวาดได้ประบมโอนยมแทนเมียนปะได้กล้าวเฮ้ยจังบ้านมาโตปีโกนเตี้ยโกนยมสำคัญไปได้บองเมียนขู่ซาติดนั่งกวาดเมียนตามหัวหึงไอเตี้ยได้เหรอกวาดกลายมากวาดรอเรื่องกวาดรอเรื่องกวาดแทนยมนึกยมมาโตก้นเต้าไม่ก็มันไปก้นไปยมก็ไงตีใครปั้มไงตีมาเพย์ประมุ้ยปีปอนมาเพย์ปียมเวมาโตนั่งตามเวรบนทำเอามาโตตริมโซนมาเพย์ปีนั่งยมไปเอามาควัดเลยเนี่ยดอกคือโซนแปดมุ้ยแต่การย้อนเลยจะแข่งโน้ตเตะตองเถอะเตะตองกวาดมาแต่การแผลแผลวะแจนังไงจำบ้องแผลแผลวะได้ซะยมเอ้ยกลายมาแต่ยมก็เวมาโตนั่งเอามาใบแข่งกันเอาลิขิตตามประกาศจับยมราซาก็จับยมปิดบอดลุยมาโตจะมาโตนั่งอัดได้เนี่ยนี่นั่งเตะกดโย่ให้กดตัวให้ให้ยมปรังเละยมปรับท่าบายูไอ้ยมหากวนไอ้ยมทำบายูไอ้ยมมาโตแกปรับก้นเตะก็ไอ้ก้นไปบัดจัดก้นไปอัดบังก้นยมอัดบังเตะก้นยมไปท่าไปอัดบังเลยเตะมาโตดังเล่นแนวท่าไอ้เบี้ยไปอัดบังดอกไก่มากวาดแทนจังเอาย้ำช่วยเธอกาโรยเลยเต้กวาดบังมาโตนึงย้ำกอดดาวลูกข้าวติจุงกวาดเคลียร์เลยใบคายนึงไอ้แกจังกวาดเค
ลียร์เลยนังไอ้แกบ้านไอ้ถ้าเป็นนังบ้องเชงปีอดอมมินเจมาเธอเคลียร์ไปอ่ะเต้ยมันลูกข้าที่จุ่มเนอร์ดอมมินเจนั้นแต่ได้จ้าได้ลูกอันใดได้ลูกบ้านแต่บ้องมินเกนหนูหายจ้ายมันเนอร์หายแต่ยมทายยมช่วยกดกองกวาดไปประกอบจังบ้านสำนองไอ้ยมช่วยซองทนายมาโตไปไอ้ยมได้สร้างนัดก้นนัดก้นแกขึ้นมาบ้านไอ้ถ้าปกยมมาโตแกตั้งแน่จังเละจ้าจ้าเละยมก็สำหรับจัดท่าดาลูกข้าติจูดาลูกข้าติจูน้องพันมัดแพะแกเอายมมาลูกสั้นบานร้อยใจมันเลยจะนั้นเวไอ้ทนายเออจะเปียกแกคลาทนายจะเปียกข้าติจูคลาหนึ่งทนายปะได้ดาวหนึ่งคลาจังนะใช่เพราะแกเจ้าเยอะทายเยอะยมมาโตแกแกกระไรกระไรมาเตียนรำลองมันไปหายจะไปใครเนี่ยเออทำมาใครเจ้าทำมาใครแกเนี่ยจันนั่งแกปรับท่าหายฉับรถเต้แกมาไว้ขนมเลยยังไงยังรถยังไปกันนะยังเรื่องไงสามสับตมบุญเนี่ยได้เตะตู้ได้เตะตู้แกเลยคลายคลายแล้วท่าบักเคยยังนั่งนารีการตะแกแกมาไว้ขนมยังไงมันเนี่ยนั่งไหนแกอัดดังแกจอดยังปิดบัตรลุยมาโตชกสันมันเนี่ยได้ปรับบังท่าแกมาไว้ขนมเนี่ยนะพ่อหนึ่งมองนะได้สกอลละใช่ยังท่าอัดเตะหยอดบัตรลุยมาโตแกเตะมาโตยังไปอ้อมจักแกไม่เฮยยังไปไอ้ก้อนยังเฮยชั่วเนี่ยบังลุยมาโตชั่วไหนแกเอ้ยชั่วโมงเนี่ยบังลมโต้ด้วยจิชั่วโมงก่อนเปล่าย่อมปัจจัยอัดแปะปอนชั่วโมงบ้องไงนะแต่ดันไม่ได้รวมคณีก่อนมันนั่งก่อนไอ้ตายบ้องมีนะลิขิตกำจัยแกดักตั้งย่อมมันเนี่ยกดเนี่ยน่าแกได้แต่ทั่วลิขิตบ้องเนี่ยเราหดดอมมินใจบ้องไปจะแปะปอนจังมันได้ท่าย่อมตัวท่าแต่บ้องย่อมท่าบัดสันจิจังไอ้ย่อมช่วยรอลอยบังมันโต้ย่อมช่วยอัดไอเต้ย่อมช่วยนะแต่เราไปย่อมลวกปุ้งตะลวกลวกดาเต้ชั่วสันบ้องอัดเต้กลมตอนอัดเต้พอดไกลน้องผมย่แน่นั่นก็แน่แต่บังรำลวงมาโตนั่งบังรำลวงมาโตนั่งคือชั่วโมงก่อนเต่ายังไปหมดก่อนเปล่าเราไปประดันไม่ได้ไงก็แน่ประดันไม่ได้ประดันไม่ได้ได้จีรวมรวมไปเนี่ยมองน่าแค่คล้ายสำอางสวัสดิ์พรำจันนะนึงสวัสดิ์มีในทำมีบองของนางได้เราไปลิขัดใช้ลอยใช้ลอยไอ้เก๋ผัวลิขัดใช้ลอยแซงบังรำลวงมาโตแซงแต่ตะมวยไงไม่ตะมวยไงตื้อกลายลอยง่ายแต่ยังหักบ้องไว้แต่เดี๋ยวที่นั่งไอ้ผมเพี้ยเฉยกันกลายมิ้นจ้าให้เดาไปบ้องเตอร์ไมโครแรงกระเทาะดัชมูบ้องเวงดังไก่ปวายทางยมนั่งเชียร์เนี่ยลุยมาโตไก่เวงแล้วไอ้กษานั่งนานาจ้าเจ้ามีไอ้กษาอ่ะไอ้กษานั่งไก่ประกาศเป็นเฟซบุ๊กต่างอ่ะแล้วไม่กันยมไม่ดังไอ้เขาเนี่ยจ้าไอ้ยมจ้าอะไรจ้าบอกแม่ได้ท่าประกาศหอบ้องนั่งเหรอมีได้เหรอมีเฟซบุ๊กนั่งชมูบนนารันให้กวาดจีน่ะแกยมอัดสกวาดเต้ใช่กวาดดาวกวาดพอนึกขนมนั่งทานยมดาวเตอนะจะเปะเกลอโหดให้มินเนี่ยดอลโปรมินได้อาศัยทานเอาโปจัดได้ยมรัวเนื้อนึ่งรีกาทานยมปีเนี่ยได้กู้ทำไมนึ่งได้กู้ทำไมนึ่งดาวเตอนะจะเปะตะเกมินรีเนียมโดยแข็งกราวจังฮะไปจะปมปวนเนี่ยเตียนจังได้ปมปวนเนี่ยได้ยมกวาดดาวมานึ่งคือยมอัดบ้านใช้แกเต้บนใหญ่อัดสบัดสมัยนี้ยมอัดสบัดเต้บ่เบี้ยแกอัดชื่อจังจังไอมินกาเสริมแกเองแต่สำคัญเลยนั่งระยะไปมาได้บ้องได้บ้านบ้องลอยแต่การไมโครแรงกระทุนนั่งดำไปบ้านยมก่อนมาโตไอ้แกตั้งปีแค่ปรามชนะปีปอนมาพายปีมายมก็อัดดังท้าครัวซานยมกัดบ้องไอ้แกปีเป็นนาเป็นนาเตี้ยยมอัดดังเตะสรุปมาคือครัวซาบ้องเนี่ยดอกมาโตนั่งย่อจ้ากวาดดอกแต่ตั้งปีไงตีมาพายปมวยค่ายปรามชนะปีปอนมาพายปีจ้าชอบหัดไอ้ชั่วรวมดอกใบเนี่ยดอกไปเกตีเกตีแต่บ้องเนี่ยจับแต่ยมมวยให้แกประกาศข่าวยมให้ดอกถนัดยมเกเรกาท่าเบอร์ซันยมโจ้ไปตกดักมันยมโจ้ไปตกตักก็มีเนี่ยรายการไอ้แกได้ยมมาดังท่านเนี่ยนะแต่ให้ยมรองไงยมเมาได้คือยมเมาได้สมงานยมจังมันยมอัดอัดเฮียนไปหันทะลุนเตะจ้าจ้าบองชบจำนานบ้องจำนานปริมจ้าแล้วก็ดาทัสสได้ลกบนนารับอันนั้นยมสู้ยมอ๋อบองเนี่ยสู้ตะกวัดได้เนาะจ้าอ๋อนังไงจ้าเลิกเบอร์หลักอาคาวด์เดบงเดเซนนะนังกัดพ่อนังพ่อทำบัดบงไตดัดติกเมื่อจ้ายังจังดังไงชั่วมากยังไปแบบกัดกวาดแทะกวาดเชียร์เนี่ยนะไม่ตั้งกวาดเชียร์แต่ดาวตีนสมัยแต่เรื่องทางยังบอกหนักดักหมดไอ้ชั่วไอ้ชั่วติกชั่วมาดองเตี้ยสั้นมั้ยก็ทางยมนั่งจะเปียข้าวเอาเกย์ดาวเบาตะเกย์กอดเสียข้าวได้เกย์จะล้ำได้ยมรถเจ้าข้าวได้ยมทำใจท่าเกย์กลมเรียมยมโรสลับจังเต้าก็ทำมาไว้ขนมไว้ไอยมไพ่อันนี้เหมือนไอ้กระซ่ามาโต้นะไอ้กระซ่าใช่เลยเกย์เหรอนั่งไงบ้องใช่เลยไหนเกย์ยมอัดดังตีอัดใช่เลยไม่กระเมียนชั่วโมงจ้าจังเมียนไอ้ท่าเป็นนะจะบ้องทอดแต่ประเด็นไม่ได้ใช่เลยไหนเกย์ใจปีสถาบันมาเนี่ยปรำโรยเกย์เอายมไอ้ได้ซากวาดใหญ่ทางแจกกวาดท่ากวัดก็มีไอ้ช่วยยมได้ได้สายยมก็มีครัวซาทำไม
กวาดก็มีนกระตับประกันกำจำก้นก้นใต้เออไว้ได้สกวาดทุ่นเตี้ยยิ้มตกไอ้ก่อนจ้าจ้าหยอบอันโยเตเตี้ยคือนึกเหมือนเธอดักเสียงล่างบุฟอนตลาการแรงไงดักเข็บใบใจตรอบจะปีเออยิ้มจังล่างตลาการก้มใต้เอาไว้ได้ยิ้มเออมาวนี้ยิ้มไอโยติทอตรองทำมาโตได้ยิ้มเอาไอตะเกยเฮ้ยเกย์น่าจะตามดังยิ้มตีละหุ่นใช่แต่ไม่หยอบมีนมาโตตั้งนี่ชอบมีนมันทอดสำเร็จตกเอ๊ท่าเป็นนั่งวิ่งบนท่าแข้งแข้งไกลไหนแต่ตัวพยายามมาโตนั่งไงเกมีนคอแผลบ้องทำไหนมาแต่ตัวละบ้านได้ซ่าเออยมบ้านทอดได้ได้ซ่าค้างชั่วสวามิดำน้องกวาดไวยมเบาจับเบายมดึงแต่จะไปนั่งหาได้บันกวาดไวไหมกวาดตามตีมุ้ยกวาดมีนซ่าสำเร็จผมไปนั่งยังมีนผู้ซ่าให้ไม่กวาดบ้านมาชั่วขี้ไวขี้แม่นี่น้ำยมใจสมโตนะอ้นได้ซ่ายมจังใหญ่อยุลมีนแก่ปรับยมท่าเอายมเจงปีโปจ้านังเตอบากานายมเนื้อจะไปจะแก่มาไว้ขนาดดอกอะไรเรื่องยมนั่งชอลุยมาโตแก่แก่เหมือนดักมาโตบังรุมลุกแก่ดักยมลุยมาโตแก่ได้ยมชงานั่งชงานถังแจ่บองเจงโจปีปีดอมมีนใจให้มันได้หมวยไปได้เว้ยแม่ชามปีปอมแบบพายใบนั่งมันบานเกยไว้ก็มันบ้องท่าเจ้งปีพมโปนั่งเตยเออดอกไปจังเตยก็ย้อมเตยไปตะเธอการรอลอยซองเกจ้าจ้าโดยสากาจอดประกันโดยสาเออคังต่อบังอาเตยตะสวามัยนึงเออเกจอดประกันท่าเออคังมาโตนึงมันจอดท่าคังอาเตยตะสวามัยเตะคังมาโตก็เออทางย้อมนึงเออโยมาโตเกโยไอจังเตยย้อมก็ทางอันไอ้ยังจังยมตัวเธอการบังลุ่ยไอ้เกย์กับบ้านไอ้มาคายมาเราเชียงพวกจัดตกทางช่วยโกนพ้องจังนะแต่เธอการเราไปเธอการเรียบประตกเตี้ยจันอัมไม้ไอ้เลี้ยงจานไอ้หนึ่งยมเตอบ้านมาคายกันละกัดตามเตอไว้ยมประมวยใดพลอนตามแต่ดาวไปจ้าพลอนยกข้าวอ่ะลิงออมสมัยตะลีออมมวยก็มันตกไอ้ยมได้ตู้สามยมทอดต้องไว้ยมหามบกบ้านใส่ยมเมาตั้งหามบกก็บ้านใส่ยมไปชื่อจับไปบ้านยมตกตั้งเป็นไงตีดอกปีใครปมวยก็แต่แล้วบัญญมลางมา ABC โดยซาเรื่องไปเผาให้เผาเตี้ยเผาให้เผาเตี้ยพอได้ไหวนึงลางแต่ไหวไหวนั่นแหละไทยบัญกอดสกอลยมอ่ะดังแต่กอดสกอลตามระยะนะให้กอดไอ้ก้นใส่ปืนยมให้กอดลุยกอดลุยตู้ซับยมตะบงกอดลุยตู้ซับยมบานให้กอดไอ้กอดดาวเผาดาวเสียครบกันไรมันทาเรื่องอาเพียมันทาชีวิตอาเพียไอ้กอดเทวดาบานต่างอ่ะให้จังประจอมกอดไอ้ก้นยมนั่งยมตื้อเตียงแดกอดยมชกทเวกาให้ให้ยมอตอนอันเจงไปประตูจูนนั่งได้ซ่ายมอตอนได้พักไงให้บอกโอนยมในหนึ่งต่างอ่ะในหนึ่งประตูจูนนั่งไปนั่งให้ยมได้ซ่าตามรุมคานปีก่อนจังยมจองเก่งมาได้เยอะปีดีไงนั่งสั่นก่อนตายอาได้เยอะไปได้ใบบุญไงได้ยมเก่งนั่งกวาดตลอดกวาดโยกคนใส่เปิดได้ยมใบชั้นนั่งเตะรอยยมกระบะเท้าในก็ได้เมียนในขนมชิ้นวัวใส่ในพุงตะใบนั่งได้กวาดลวดโยเตอร์นั่งจ้าอาคำจ้ายมนั่งจังเออคนยมตาเตตะเกทาเคยมามีออนออนบ่เคยมามีออนน่ะออนมาเราออนมาญมสนอสงใดคนน่ะสลับก็ญมไปชูบคนได้ตอนนั้นญมเคยมกญมอดชูบเตไงนั้นขู่กำนัดจ้าวบงปรักญมบังเกิดญมอดจะรวมติดญมกิดจ้าญมกิดดองไอ้ที่6เออมาบ่ให้จิมา11มา11ยกก้นยังแต่หายยังมาดองเตียนมาจูบโอนติดมาดับไปหายไม่เทียบจ้ามาจูบโอนติดมามาจูบโอนยมยมดับไปยมไปจูบกวาดท่าเอายมนุ่งปัดดันไปได้เตะไปหายก่อนใช่แต่ยมปรับท่าบอกเตะกับเตะมาไหนก็ปั่นไตยมส่งตามมายางกวดปลาสันมาปัดดันไปได้ยมเมียนธรรมดาพลังเตี้ยมมันเต็งดอสลักขันขันโปสันเจงจังยมไอตุ๊ดเตะไอควันเอกสลักขันกับบ้านบ่ควันจังบ้านยมเตรียมเตี้ยเตะจ้าก็มันตายควันจังไอยมปัดหนึ่งประตูหนึ่งยมมันพร้อมคือควันได้ยมโยปัดได้ปมมวยได้มาร้อยใบกิโลหนึ่งมันนึกใส่สปรัมกิโลสัวท่าประยมมันยมช่วยจับกับปัดนะมันงวดตับจำไหลอ๋อปัดได้หวังไอ้ดำมาร้อยใบกิโลมาร้อยใบกิโลแต่เราสระหายจนเราเก่าเจียงให้ยมท่ายมอัดจูบเตะได้ซะยมจะแอบจัดเรื่องมาโตเรื่องอะไรต้องมาให้ยมซ้อมกอดใบตะบงอ่ะคือเรื่องประตามหลังประกันเลยประเดี๋ยวมันใจพักมันใจจูบมันใจเล่นตะไบเนี่ยนะก็ปรารถนาแหดไอ้บ้านยมไปจูบประกันเลยตีให้มวยมันเตี้ยประกันเลยให้มันตกจำนายจำโนกรู้ซะเลยยมต่างอ่ะให้กอดยาลอยนั่งตาไหนยมอัดนั่งให้กอดได้มีลอยยังให้บอกกอดอัดใส่แต่กอดยาลอยนั่งตาไหนกอดเล่นตะไบยังมาดังไอ้เฮ้ยจังเหมือนจังในชีวิตก่อนคือก่อนจะทอดรูปไปได้ชิมวยยมเรื่องนั่งไหนยมตรมัดดันให
ให้จังตั้งปีกาให้มั้งไม่เนี่ยตั้งมามาได้เยอะไปปีปอนด์ดับประมวยดับไปแล้วแข่งโน้กวัดคลายบ้านครอบวินใหญ่ตู้ซับแต่ต้องโอเคไอ้ก็จบทอดแต่ไม่สนุกแต่อัดซะการนึงอัดซะเฮ้ยเนี่ยแต่ยิ้มสกอลจังกราวนี่ขมิ้นบ่มน้องทายโยเต้แต่โดยสารการใหญ่เลงเต้เถื่อยิ้มบันทอยดิเพรสเซนต์นึกบ้านมันติงมาดองมันติงมาดองจังมันจังยิ้มเราโยกวัดเต้ให้แต่ไปแล้วกอดตะตัวดังหึงค่ะต่างอ้อกอดในแต่ตะตัวทำอะไรก่อนมาดังทำนะให้ได้กอดไวแต่ได้แต่ตะสวามัยไวประมุไวจัดสลับจัดงอบจัดรัวนึงกอดในยอดตะเจี๊ยบางก็ไอ้ไอ้ต่อไหมแกไอ้ก็ดังเต้กอดสนับขมิ้งจ้ากอดสนับขมิ้งกอดเธอให้ตะพรัวแต่กัดตะโยกองกอนยำมันจะยำมันเบาสายต่างอ้อแกเจ้ายำเป็นพูมบองป้อนกะกาเจ้าได้ซะการลุยมาโตกอดเธอลุยมาโตเตียงไหนโยตัดทางยังนั่งโยมาโตนั่งแต่งจังปะบองมินซอลากระดาษได้บองเฟย์ยามมาโตยูไฮเอาแกชายแกทางแกชายเคยตายยูไฮเดี๋ยวตั้งไปชามปีปอมมาไพ่ปีมาไพ่ปีใครปะใครปะอืมถ้าบองจะไปนะยังจะไปถัดนอได้บองพอได้ยังไฮยังจะไปยังเป็นเนี่ยดักจีบันยังดักจีบันยังมินไอ้ยังจีบันจังกระดาษปะก้นน่ะยังจังมาไอ้เบซินี่ยังมันเจาะเรื่องมาโตนั่งมวยปรับแต่ก้นก้นยิ้มแทนมาอัดบ้านโยเต้มาอัดตาเฮ้ยหายเนี่ยโดนดำเนินการนี่ก้มมาอัดประเด็นไม่ได้อัดตาได้มาอัดประกอบไอเต้มาต้องไอรู้น้อยทอยมาได้มาจังไอยิ้มช่วยกระโดดซาไอยิ้มมีสไลด์เพียบขนมกาโรสีเต๋อเธอกาเต๋อยิ้มอัดช่วยก้นยิ้มบ้านยิ้มจังจูบก้นก็มันเอายิ้มจูบหันใหญ่ขึ้นมือยิ้มไอแต่ยิ้มเต๋อใจไปเตี้ยแต่ละเต๋อไอพัดเต๋อเอาย้ำจุกก้นเราไปย้ำใจตั้งเอาย้ำจุกก้นให้ไวพลอย้ำขนมตู้สับย้ำทอดมาต้องเอาห้ามกบปอนในขนมตู้สับต้องเอาฮาวิลีเออมวยก่อนเมียนายย้ำปรับย้ำบานในกะบริจาคต้องเอามวยขับต้องเอามองกดไวสำหรับกะไอกดเป็นไวสำหรับขาไอเว้ยก็ขาไอ้ย้ำสี่ซอยประมาณกดประมูลเยอะต้องเอาให้บานอันตรายก้มไปไม่จ่าเตะให้กิธาบ้าปูมันเตอร์เก็บดังไปเลยให้ปลุกไอ้เตี้ยนี้บองใส่ก่อนมาช่วยเธอการเลยมันไอ้ไอ้บ้านจัดปีใครให้ให้ปูมาเล็กมาปีน้าปูมาโยมาโรเรื่องละหนมาโรเรื่องปะปวนมาโรท่าปะปวนปูบ้าปูตุปะปวนปูก็ปะปวนจ่อแต่ให้ไอ้บ้านจีมาโรเรื่องก่อนมาไว้ก่อนมาเธอบ้าปรามเปิดห้องซางห้องเตี้ยช่วยแกจังไปจัดเตี้ยแกก็แกท่าบ้านสัญญาบ้าปูนั่งแกนั่งดังไปลิบดังไอ้จังนะไปไงได้ไวเธอบ้านนั่งยงนักข่าวยิ่งมาด่าเปียบันดังโดยสามูลเหตุไอ้กูยิ่งสนับตุ๊กในก้นยิ่งมะไอ้รับยิ่งมาไม่ละหนได้ไหมห้ามหมกหนึ่งปอนละกี่ไฟจับเอาหนึ่งเรื่องหนึ่งไก่มาข้างในเมื่อจะมาเตะปลาเพลงข้างในเนื้อกรวนยิ่งมะเอาไปนั่งเอาไปปลิงไปนั่งยกมากนะมือยกโดยสามาจ่าเตะก็อัดปลาดังปลิงทีมาจ่าเตะนั่งยกมันไอ้ปลาดังโดยสามยิ่งทำแบบปลาดังเต้ากูยิ่งสนับก้นเตยยิ่งมวยได้เตาตามประกอบยิ่งเนี่ยนั่นยิ่งเตาโอ้ยทำไมสล็อตมาเตยว่าเคยรูปเพียบจังก้นเคลียร์รถมารถเตยรถเตยมาหาวิ่งเอาไว้ดักเราจับปลัมลางยิ่งท้ายิ่งสมเด็จข้างมันก็เพลย์ปลัมลางนั่งได้แก้หัวเทียนนั่งเตะเตะแก้นั่งประตบนั่งยิ่งรถบัสให้ยิ่งไปยิ่งเตยยิ่งรถชอบก็ได้วางข่อยนั่งแต่นะอัดดังก็นึกออกมาเป็นใจก็มีกระตับประกันเดินนั่งมองอ๋อผู้ยังไงมาปล่อยไปนะเธอไปแป๊บถ้างานนี้ไอ้ก็ตามจะไปเต้าเต้าก็แท้แต่เธอกาจ้อดำไปช่วยบ้องดำบ้องนอนมาโตโปรกิจาวยมจังนะจังจังมันเพียบสะอาดให้สะอาดสะอาดให้อับมีน้าเชื่อทางยมอัดดันโยเต้กิจาวน่าแต่เจ้าทางยมโยโปรประกาศจับเราหุ่นก็มาชนะใหม่จ้าจ้าให้ได้จังประจับยมก็ไปลมล่างได้แกใบยมเฮยไปจบได้แกใบนั้นคือยมเอ้ยซ้ำเตี้ยขมวยยมแดงได้จอดนั้นโกนยมบักฟีเอาเจนเต้ยมรถแต่ได้จมุยขมวยใส่ยมอ่ะขมวยน้ำมันได้ยังยมซ้ำแกเด็กได้เต้อดอกไปลมล่างมองประมวยเจียงยมลื้อใส่โกนยมเวียบบักฟีเอาไปท่าไปจังมาทมโกเตี้ยปอนใส่ยมไปเลยประตมนั้นตุ้ยหน้าโอนจังเลยเต้ท่าจังอ่ะดอกไปจังเต้ยมมาดังท่าเจียกำลังเอาไว้พันขมวยยมมาดังเต้จังยมก็ปราบท่าจูเลียมามีสมข้ามากระเพลมาเอาประไว้อันมีไอ้สเลียมีแต่รอมวยจังอ่ะให้นังข้าวจังแหวนมวยตรำข้าวตรำนังมวยยิ้มสเลียได้ไปได้ยิ้มสเลียนั่งยิ้มสเลียแต่เล่นเตี้ยมัดเพียยิ้มในจัดนังเธอการจะมวยขี้ได้ซายิ้มอัดจังจูบยิ้มจังจูบไปแล้วไปเวียหยกได้เวียนักยิ้ม
นักยมไอยมแต่จูบเต้ไอคนใส่นักดอกเป็ดเต้บ้านไปยมนึงอ่ะจ้าจ้าอะไรเจ็บบ้างเนี่ยได้สั